작품의 대부분은 현장에서 관찰하고 연구하여 깊이감과 생명력을 담고자 했습니다. 바다와 최대한 가까이 할 때 작품의 영감은 더 크게 와 닿습니다. 이러한 과정을 통해 저는 아름다움을 그리는 것뿐만 아니라 정신적인 수양 혹은 수련을 하는 수행자에 가깝습니다. 밀려오는 파도는 늘 내 마음을 사로잡습니다. 특히 거세게 밀려오는 성난 파도를 보면 대자연에 살아 숨쉬는 생명의 고동이 느껴집니다. 포효하는 듯 거센 파도가 부서지면서 5만 가지 색상이 터져 나올 때의 감동과 희열은 황홀경의 극치입니다. 일출 혹은 파도를 통한 삶의 유토피아를 향한 간절함일 것 같습니다. 생명의 바다에서 더욱 힘찬 에너지의 근원을 찾아 더 깊이 빨려 들어가는 것을 느낍니다. 본 작품은 작년 여름부터 그리기 시작했는데 해운대에서 보고 느꼈던 다양한 사람들과 변화무쌍하고 신비로운 자연에 살아 숨쉬는 생명의 환희를 그린 것입니다. 총 9개의 백호 F 캔버스가 연결된 것으로 해운대에서 본 360도 방향이 모두 들어갔습니다. 그림의 묘미와 가치는 그런 것 같습니다. 즉, 보고 또 보아도 언제나 즐겁고 행복한 내적인 심경의 변화와 끝없이 고요한 평온을 가질 수 있기에 오래오래 붓을 들고 싶습니다. 그동안 생명의 바다 시리즈는 많은 변화를 거쳐왔습니다.
작품들을 직접 가까이에서 보면 색의 맑고 투명함과 변화무쌍함, 그리고 부터치와 마티에르의 깊이 있고 중후한 것들이 살아있는 듯 생동감을 느낄 수 있습니다.